大家好啊，欢迎来到我哋日更频道嘅。嗱，咁今日咧就同大家去咗睇澳门劳工局嗰边嘅最新状况啦。就话啦，有一批嘅澳门本地工人咧，就因为就俾人新年之前咧冇预警之下就停工啦，搞到变咗失业啦。咁之后咧，我估计新年之后揾工都应该会几困难嘅，唔知道仲揾唔揾到工作啊。咁我哋而家咧睇翻政府方面或者系新闻方面有啲乜嘢消息啦。咁根据澳门新闻局嘅消息啦，就话啦，今日1月17号有建筑业嘅工友就去到劳工局反映诉求呢单嘢啦。咁劳工局表示就会高度关注本澳居民嘅就业权益，同埋呼吁工友咧就要合理理性咁样表达诉求。咁就有关工友反映嘅就业诉求方面咧，局方就话会认真聆听同埋依法处理啊。咁有关嘅工友咧，原本所在嘅酒店项目因为竣工嘅原因啊，就话系已经先后退场外地雇员同本地雇员噶啦，咁劳工局咧就会恪守翻本地居民优先就业同外地雇员退场机制嘅，都系会持续咁因应工友嘅就业需求进行呢个就业配对，去协助翻工友就业嘅。咁至于啦，过嚟反映诉求嘅工友咧，主要就系路氹城某一间酒店嘅工程项目退场嘅建筑雇员咁话啦，咁有关嘅工程咧就因为完成咗，就安排佢哋退场，咁咧喺1月18号先安排外佣退场，再喺1月14号、25号就安排翻本地雇员退场啦。而劳工局方面就话喺项目退场之前已经同呢个项目投资方沟通咗，就要求佢监督翻承建商按照现行嘅劳动关系法规定本地雇员最后退场的原则，就处理翻相关的事件啦。而另外啦，劳工局咧亦都系1月14号、25号派咗相关的人员去到工地，为呢521名嘅退场工友提供协助嘅。咁其中啦，有506名嘅工友系办理咗求职登记，亦都系为438人去代收失业津贴嘅申请。咁跟住啦，上述登记求职嘅506名嘅工友入边咧，除咗少数嘅烧焊工之外，有90%系从事呢个天花工、石膏板工、油漆工、木工、泥水工等等嘅阶段装修工种。咁劳工局已经系联系咗建设部门，就倾紧喺呢个公共工程入边为本地雇员进行呢个职业配对嘅事，就尽快为符合技能嘅建筑业求职者就配对啦。咁预计咧就业对接最快可能就喺2月中之后开展嘅。咁但系强调咧，劳工事务局一直都系全力推进建筑职业嘅转介服务。喺过去12个月啦，就协助咗1043名嘅建筑工友成功就业。而劳工局嘅副局长陈元彤啊，接受访问嗰阵时就话啦，局方系掌握到近期有521名嘅工人因为酒店工程落成就陆续退场噶啦。咁企业咧已经系按照翻劳工法去计算薪酬同埋15日嘅预先通知金。咁劳工局当日咧亦都系派咗人员到场噶啦。咁当中有500多人咧系即场登记求职噶啦。咁呢名嘅副局长又话啦，喺今日啦27号去到劳工局嘅人士咧就唔系登记求职同埋投诉嘅，就希望呢啲工人理性。佢强调劳工局咧亦都系会为任何行业嘅员工提供协助咁话啦。咁上边咧就系劳工局同埋政府方面嘅资讯啦。嗱，咁就同我喺直播嗰阵时访问现场工人嗰个答案咧有少少出入噶啦。咁我唔知道咧系资讯有错误啊，定抑或系点啦。不过政府的资讯就说已经是帮着这些工人了，我们就再看看之后政府方面又或者是劳工局方面还有些什么最新的资讯。今集跟大家看到这里先，大家如果有些什么想说的话就记得下面留个言，我们就下集再见，拜拜。